제가 볼 때는 먼저 하시고 하는 게 더 편하실 것 같아. 먼지도 안 날리고, 그죠? 네, 장갑 좀 줄게요. 장갑 어디 갔지? 됐어요. 네, 들어가시면 돼. 선생님 그게 낫겠죠? 네. 급하지 않으니까. 하나니까 얼른 하시면 되겠네. 위로 올라가면 네? 안 보이게 잘 정지가 없어요. 그냥 살짝. 선생님 끝나시면 연락 좀 주실 수 있으세요 혹시? 그럴게요. 네. 아니 저기 뭐 촬영하신다 그래서 다리 좀 이렇게 들어주고 촬영하시네. 선생님 좀 받아주시면 되겠네. 네, 선생님 좀 받아주시면 되겠네. 아, 여기 좀 받아주시면 되겠네. 김치가 드시면. 아까 이거 하래. 아니, 우리 또, 신선생님 어떻게 일을 시켜요. 빨리 들어와요. 아니, 동생 올 거예요. 아, 그거 됐구나. 여기 쳐놓고 여기 들어가라고 안 돼. 네. 여기 3번 칸 먼저 하시고 말렸네? 네? 앞에 다 날렸어. 잘 나온 것 같아요? 네. 잘 나왔는데, 진짜구나. 진짜 기분. 자, 잠깐 꺼내기 전에 잠깐 봅시다. 장갑을 줘야지. 이제 자. 일을 시키고 장갑도 안 주지. 그러니까 말이에요. 선생님 장갑 없어? 그런 경우 어디 장갑 있어? 없어요. 아까 저 밑에 흑장갑 하나 있던데. 어? 야, 이거 나왔다. 오, 잘 나왔다. 오, 좋습니다. 자, 이거 양지긴 했더니 호들 안 꼈네. 아, 참. 자, 이거만 더 편차가 심해요? 네? 그렇죠. 아무래도 이게 넓으니까. 오, 안에 다 들어가는구나. 카메라에 불이 달렸으면 이렇게 탁 아, 켜갖고 좋네요. 좋지. 그거 하나 저기선으로 하면 돼요. 요걸 잡아야 하는데. 이거 다 완전 조그만 거 있잖아. 어머, 나왔다. 여기는. 이거 나왔어. 네. 자,